రాత్రి 2 గంటలయ్యింది మామా. ఇంట్లో అంతా నిశ్శబ్దంగా ఉండాలి గదా. కాని ఈయనేంట్రా బాబూ, జోర్దార్ గురక. గురుగురుగురూ జ్జ్. పక్కన వాళ్ల భార్యకి నిద్దరే రావట్లేదు. ఎల్బోతో కొట్టింది, సైడ్కి తిప్పింది, ఏమీ పనిచేయట్లేదు మామా. ఇలా గురక పెడితే పక్కన వాళ్ల భార్య నిద్రెక్కడిది? ఫ్యాక్ట్ చెప్పాలంటే మామా, మద్యం అంటే డ్రింకింగ్ తాగితే గొంతు కండరాలు రిలాక్స్ అయ్యి గురక జోర్దార్గా వస్తుంది. అలాగే బరువు ఎక్కువైతే అంటే ఫ్యాట్ పెరిగితే మెడ చుట్టూ కొవ్వు పేరుకుపోయి గురక ఇంకా పెరుగుతుంది. కానీ సొల్యూషన్ సింపుల్ మామా. మద్యం కొంచెం తగ్గించు, బరువు కాస్త తగ్గించు, గురక చాలా వరకు తగ్గిపోతుంది మామా. సైడ్కి పడుకోవడం, ముక్కు స్ట్రిప్స్ యూజ్ చేయడం కూడా హెల్ప్ చేస్తాయి. లేదంటే పక్కన భార్య సపరేట్ రూమ్కి షిఫ్ట్ అవుతుంది. మీ ఇంట్లో ఇలాంటి గురక మామ ఉన్నాడా? కామెంట్ చేయండి.